มาติดตามอัปเดตสภาพอากาศวันที่ 15 กรกฎาคม สำหรับมื้อนี้ก็มีฝนบางพื้นที่ บางอำเภอบางจังหวัดเป็นฝนหย่อมน้อยๆ ส่วนมากแถวอีสานใต้ โอกาสที่จะมีฝน สำหรับมรสุมก็อ่อนกำลังลง เนื่องจากพายุไต้ฝุ่นบาวี ก็ได้เคลื่อนตัวเข้าประเทศจีน เข้าเกาหลี เข้าญี่ปุ่น สลายตัวไปแล้ว ทำให้มรสุมมีกำลังอ่อนลง ทำให้ปริมาณฝนลดลงคือกัน แต่ยังมีฝน ปริมาณฝนหนักเล็กน้อยบางพื้นที่ สำหรับวันที่ 16 17 ก็ยังมีฝนอยู่ ทางอีสานตอนล่างนี่ อีสานด้านตะวันออก รวมไปถึง สปป.ลาว โอกาสจะมีฝนก็ช่วงบ่ายถึงค่ำ หลังจากวันที่ 16 ไป 17 18 ปริมาณฝนก็จะลดลงทั่วไทย เบิ่งจากภาพโมเดลภาพจำลอง บ่มีสีจักหน่อยเลยพี่น้อง 17 18 ฝนลดลงทั่วไทยเด้อพี่น้อง แต่อาจจะมีเล็กน้อยบางพื้นที่ได้อยู่ แต่ส่วนมากจะมีฝน บ่มีฝนเด้อ ยังจะมีฝนในวันที่ 15 16 17 หลังวันที่ 17 ไป 18 19 ฝนลดทั่วไทย จะไปตกแถวภาคเหนือ และ สปป.ลาว ภาคเหนือตอนบนทั้งเชียงราย และฝั่ง สปป.ลาวตอนบน วันที่ 17 18 ฝนลดลง ทั่วไทยฝนลด อันนี้อัปเดตตามภาพจำลองภาพโมเดล สำหรับพายุช่วงนี้ก็ยังบ่ทันมี ในบริเวณแถวใกล้เคียงทะเลจีนใต้ มหาสมุทรแปซิฟิก อันนี้พื้นที่โอกาสจะมีฝนก็แถวๆ อีสานตอนล่าง อีสานด้านตะวันออก และฝั่งกัมพูชา ฝั่ง สปป.ลาว เวียดนาม ตามภาพ ตามสี แต่ก็บ่แม่นย้ำ 100 เปอร์เซ็นต์เด้อพี่น้องป้องปาย เบิ่งเพื่อเป็นแนวทาง นี่วันที่ 18 19 ฝนเริ่มลดลงแล้ว มีเล็กน้อยแถวภาคเหนือตอนล่าง อีสานตอนบน และฝั่ง สปป.ลาว เบิ่งตามพื้นสีเหลืองนะพี่น้อง สีฟ้า วันเวลาก็แถบด้านล่าง กดให้เบิ่งเต็มจอจะได้เห็น พื้นสีเหลืองสีฟ้า พื้นที่โอกาสที่จะมีฝนตก ระหว่างวันที่ 16 17 หลังจากนั้น 18 เป็นต้นไป ฝนลดเด้อพี่น้องป้องปาย เตรียมเก็บกักน้ำไว้ สำหรับผู้ใดน้ำยังบ่ทันพอ ท้องฟ้าปลอดโปร่งแจ่มใส วันที่ 18 19 มีหย่อมแนมเนี่ยทางฝั่งเขมร เบิ่งจากภาพจำลองแล้วบ่มีฝน 18 19 เป็นต้นไปเด้อพี่น้องป้องปาย อาจจะเกิดฝนทิ้งช่วงเป็นระยะหนึ่งก็ได้ สำหรับช่วงปลายเดือนกลางเดือนกรกฎาคม ถึงเดือนสิงหาคมเด้อ อันแถวๆ ภาคเหนือแล้วก็ต่อส่อง สปป.ลาว ฝนเลี่ยงได้ไปสั่งฝั่งภาคเหนือ เนื่องจากมรสุมมีกำลังอ่อนลง พายุก็ยังบ่ทันมีช่วงนี้ ดีเปรสชันโซนร้อนไต้ฝุ่น แต่ฝนตามฤดูกาลตามธรรมชาติ ตกเล็กๆ น้อยๆ ฝนตกหนัก ถ้ามีพายุฝนก็ตกตามฤดูกาลตามธรรมชาติ อันนี้ก็ตกแถวๆ มาฝั่งภาคใต้และมาเลเซีย ฝั่งกัมพูชา เป็นหย่อมๆ แถวนครราชสีมา อันนี้ฝั่งประเทศมาเลเซียต่อกับประเทศไทยฝั่งภาคใต้ ตกอยู่เวลาขณะนี้ 19 นาฬิกา นี่ฝั่งเขมร กัมพูชา รวมถึงเวียดนามตอนใต้ ฝนกำลังตกอยู่เวลา 18 นาฬิกาที่ผ่านมา กลุ่มฝนตกแถวกัมพูชาและเวียดนาม สำหรับทางประเทศไทยก็มีฝนเล็กน้อยทางอีสานตอนล่าง และฝั่ง สปป.ลาว ทางสะหวันนะเขต ท่าปางทอง พื้นสี